އަސްކަރީ ހުށަހެޅުންތަކުން ފެނިގެން ދާނެ. އެގޮތުން ދިވެހިންގެ ބަޔަކު ރަހީނު ކުރުމުން އެ މީހުން ސަލާމަތް ކުރުމަށް ދިވެހި ސިފައިން މަސައްކަތް ކުރާ ގޮތް މި ހަރަކާތުން ފެންނާނެ. ހަމަ މިއާއެކީގަ ދުޝްމަނުންގެ އުޅަނދުތަކަށް ހަމަލާދޭ ގޮތާ ދިވެހި ސިފައިންގެ އަސްކަރީ އުކުޅުތައް ވެސް މި ޚާއްޞަ ހަރަކާތުން ފެންނާނެ. އާދެ، ހަމަ މިއާއެކީގަ ދިވެހި ސިފައިންގެ އަސްކަރީ ޤާބިލުކަން ހުރި މިންވަރު ހަގީގަތުގަ މި ޚާއްޞަ ޑިސްޕްލޭ، މި ސިފައިންގެ އަސްކަރީ ހުށަހެޅުންތަކުން ފެނިގެން ދާނެ ކަން ވެސް ހަމަ ފާހަގަކޮށްލަން. އެންމެ ފުރަތަމަ ކަމެއްގެ ގޮތުގަ މި ޑިސްޕްލޭގަ މި އަސްކަރީ ހަރަކާތްތަކުގެ ތެރެއިން ފެންނާނެ އެއްކަމަކަށް ވާނީ، އެއްކަމެއްގެ ގޮތުގަ ދިވެހި އަސްކަރިއްޔާގެ އޭރުގެ ހުރި ޤާބިލްކަމާ މިއަދުގެ ހުރި ޤާބިލްކަމުގެ ތަފާތުކަން ވެސް ހަމަ ފެންނާނެ. އަދި މި ހަރަކާތް ކުރިއަށް ދާއިރުގަ މި ބާރުގަދަ މި ގޮވުންތަކާ އަދި އެކި އެކި އަޑުތައް މި ނުވަތަ ބާރުގަދަ ތަކެތި ގޮއްވާލުން ފަދަ ކަންކަން ވެސް މި ސަރަހައްދުގަ ކުރިއަށް ދާނެކަން ފާހަގަކޮށްލެވޭ. ދިވެހި އަސްކަރިއްޔާގެ އަދި ދިވެހި ޤައުމީ ދިފާޢީ ބާރުގަ ހުރި އަސްކަރީ ޤާބިލްކަން ހުރި މި އެކި އެކި ހަތިޔާރުތަކާ އަދި ގެންގުޅޭ އެކި އެކި އުކުޅުތައް މީގެ އިތުރުން އަސްކަރިއްޔާގެ ގެންގުޅޭ އެހެނިހެން ބައެއް އާލާތްތައް ވެސް މިއަދުގެ މި ހަރަކާތުން ފެނިގެން ދާނެ. އަދި މި ސަރަހައްދަށް އަޅުގަނޑުމެން ބަލާލާއިރުގަ މި އަސްކަރީ ހުށަހެޅުން ބަލާލުމަށްޓަކާ ވަރަށް ގިނަ އަދަދެއްގެ އާއްމު ރައްޔިތުން މިވަގުތު ވެސް މި ސަރަހައްދަށް އެއްވެފަ އެބަތިބި މި ސަރަހައްދުން މި ބަލާލުމަށްޓަކާ. އަދި މި ހަރަކާތުގެ ތެރޭގަ ފެނިގެންދާނެ އިތުރު ބައެއް ކަންކަމުގެ ތެރޭގަ ދިވެހި އަސްކަރީ ބޭންޑުންގެ ބައެއް ހަރަކާތްތައް ވެސް ފެނިގެންދާނެ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި މައިދާނަށް ވަޑައިގަތުމުން މި ހަރަކާތް ފެށިގެންދާނެ. އަދި ކުރިންވެސް ދެންނެވި ގޮތަށް މިއަދު އަޅުގަނޑުމެން މި ފާހަގަކުރަނީ އަޅުގަނޑުމެންގެ ފަޚުރުވެރި ނަޞްރުގެ ދުވަސް. ސްރީލަންކާގެ ތަމަޅަ ނުވަތަ ސްރީލަންކާގެ ސަރުކާރާ ވަކިވެގަތުމަށް މަސައްކަތްކުރި ބަޔަކު ރާއްޖެއަށް އަރާ ދިވެހިންގެ ބަޔަކާ ގުޅިގެން ދެދުވަހު ދިން އުދުވާނީ ހަމަލާ ދިވެހިން ސަލާމަތް ކުރުމުގަ ދިވެހި އަސްކަރިއްޔާއިން ކުރި މަސައްކަތުން ލިބުނު ނަޞްރު އަޅުގަނޑުމެން މި ދުވަސް މި ފާހަގަކުރަނީ ކޮންމެ އަހަރެއްގެ ވެސް ނޮވެމްބަރު މަހުގެ 3 ވަނަ ދުވަސް. އަދި މިއަދުގެ މި ހަރަކާތުގެ ތެރޭގަ މި ޑިސްޕްލޭ ކުރިއަށް މިދާ މި ސަރަހައްދަކީ އަޅުގަނޑު ކުރިން އިޝާރާތް ކުރި ގޮތަށް 1988 ވަނަ އަހަރުގެ ނޮވެމްބަރު މަހުގެ 3 ވަނަ ދުވަހު ފަތިހު ބާޣީން ސިފައިންގެ ހަމަލާ ދިނުމަށްޓަކާ މަސައްކަތް ކުރި އެ ސަރަހައްދު، މި ސަރަހައްދުގަ އެ ދުވަހު ބާޣީން ހަރަކާތްތެރިވަމުން ދިޔަ. ސިފައިންގެ މައި މަރުކަޒަށް ހަމަލާތައް ދެމުން ދިޔައިރު މި ސަރަހައްދަކީ އެ ދުވަހުގެ އެންމެ ނާމާން އެންމެ ބިރުވެރި އެއް ސަރަހައްދު ވެސް މެ. އަދި މިއަދު މި ކުރިއަށްދާ މި ހަރަކާތްތަކުގެ ތެރޭގަ އެ ދުވަހުގަ ކަންކަން ކުރިއަށްދޭ ހަމަލާ ނާކާމިޔާބު ކޮށްލުމަށްޓަކާ ދިވެހި އަސްކަރިއްޔާއިން ކުރި މަސައްކަތް ވެސް ފެންނާނެ. އަދި އަޅުގަނޑު މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހަމަޔަށް މި ހަރަކާތްތައް ކުރިއަށްދާ ގޮތް ވަގުތުން ގެނެސްދޭނަން. ޝަރަފްގާޑް! ސަމާލް! އުކުޅަކް! ހަތިޔާރު! އުކުޅަކް! ޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީވެރިޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަދި އެމަނިކުފާނުގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު. ރިޔާސީ ކުރުނީސް ވެދުމަށް ހަތިޔާރު ވެދުމަށް. އިއްޒަތްތެރި ރައީސް، ނަޞްރު ދުވަހު މުނާސަބަތުގަ ބޭއްވޭ ސިފައިންގެ އަސްކަރީ ހުށަހެޅުން ފެށުމުގެ އިޒުނައަށް އެދި ދަންނަވަން އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ދެ ސަފުން ވާތް ބަލާ! ވާތަށް އެނބުރޭ! ކަނާތުން އަވަސް ހިނގާ! އައްސަލާމު ޢަލައިކުމް ސަރ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وما أصابكم يوم التقى الجمعان فبإذن الله وليعلم المؤمنين. وليعلم الذين نافقوا. وقيل لهم تعالوا قاتلوا في سبيل الله أو ادفعوا. قالوا لو نعلم قتالا لاتبعناكم. هم للكفر يومئذ أقرب منهم للإيمان. يقولون بأفواههم ما ليس في قلوبهم والله أعلم بما يكتمون. الذين قالوا لإخوانهم وقعدوا لو أطاعونا ما قتلوا. قل فادرءوا عن أنفسكم الموت إن كنتم صادقين. ولا تحسبن الذين قتلوا في سبيل الله أمواتا، بل أحياء عند ربهم يرزقون. صدق الله العظيم. އައްސަލާމު ޢަލައިކުމް ސަރ. ޙަމްދު ސަނާ ހުރީ ގަދަ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތަށް ކައުކުރެއްވި ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް. އަދި މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ އެންމެ އާލުނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީވެރިޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދިވެހިރާއްޖޭގެ އުއްތަމަ ފަނޑިޔާރު އަލްއުސްތާޛް އަޙްމަދު މުއުތަސިމް ޢަދްނާން، ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް އަލްފާޟިލް ޢަބްދުއްރަޙީމް ޢަބްދުﷲ، ޢިއްޒަތްތެރި ދިފާޢީ ވަޒީރު އޮނަރަބަލް މުޙައްމަދު ޣައްސާން މައުމޫން، ޗީފް އޮފް ޑިފެންސް ފޯސް މޭޖަރ ޖެނެރަލް އިބްރާހިމް ޙިލްމީ، ޢިއްޒަތްތެރި ވަޒީރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ނަޞްރުގެ ދުވަހުގެ މުނާސަބަތުގަ ބޭއްވޭ ސިފައިންގެ އަސްކަރީ ހުށައެޅުމަށް ތިޔަ އެންމެ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ދެން މި ރަސްމިއްޔާތުގަ އޮންނާނީ މަރުޙަބާޔާ ޝުކުރު ދެންނެވުން. މަރުޙަބާޔާ ޝުކުރު ދެންނެވުމަށް ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ ޗީފް އޮފް ޑިފެންސް ފޯސް މޭޖަރ ޖެނެރަލް އިބްރާހިމް ޙިލްމީގެ އަރިހުން. ސަރ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على نبينا محمد وعلى آله وصحبه وسلم. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީ ވެރިޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު، ރައްޔިތުން މަޖިލީހުގެ ޢިއްޒަތްތެރި ރައީސް އަލްފާޟިލް ޢަބްދުއްރަޙީމް ޢަބްދުﷲ، އުއްތަމަ ފަނޑިޔާރު އަލްއުސްތާޛް އަޙްމަދު މުއުތަސިމް ޢަދްނާން، ދިފާޢީ ވަޒީރު މުޙައްމަދު ޣައްސާން މައުމޫން، ދައުލަތުގެ ޢިއްޒަތްތެރި ވަޒީރުން، ސިފައިންގެ އިސް މަގާމްތައް އަދާކުރައްވާފައިވާ ވެރިން، ސިފައިންގެ އިސް ޚިދުމަތްތެރިންނާ ލޮބުވެތި ދިވެހި ސިފައިން، ޙާޟިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. މިއަދަކީ 3 ނޮވެމްބަރު 1988ގަ ދިވެހިރާއްޖެއަށް ކުރިމަތިވި ނުރައްކާތެރި ޢުދުވާނީ ޙަމަލާއިން ދިވެހިރާއްޖެއަށް، ދިވެހިންނަށް ނަޞްރު މާތް ﷲ މިންވަރު ކުރެއްވިކަމަށްޓަކާ ފާހަގަކުރެވޭ އުފާވެރި ދުވަސް. މިއަދަކީ ނަޞްރުގެ ދުވަސް ގޮތުގަ އުފާވެރިކަން ލިބިގެންދާ ދުވަހަކަށް ވީ ނަމަވެސް، މި ދުވަހަކީ ދިވެހިންގެ ތެރެއިން 19 ބޭކަލަކު ޝަހީދުވި ހިތާމަވެސް އަޅުގަނޑުމެން އިޙްސާސްކުރާ ދުވަސް. އެހެންކަމުން އެ ދުވަހު ޝަހީދުވެގެން ދިޔަ 19 ބޭކަލުންގެ ހަނދާންތައް އައުކުރާއިރު، އެ ދުވަހު ދިވެހިރާއްޖޭގެ މިނިވަންކަން ދިފާޢުކުރުމުގަ ސާބިތުވެ ތިބެ، ހަނގުރާމާގަ ލިބުނު ޒަޚަމްތަކުގަ މި ދުނިޔެ ފަހުން ދޫކޮށްފައިވާ ބޭކަލުންނާ، އެ ދުވަހުގެ ހަނގުރާމާގަ ރާއްޖެ ދިފާޢުކުރުމުގަ ޢަމަލީ ގޮތުން ބައިވެރިވެފައިވާ ސިފައިންގެ ތެރެއިން މިހާރު ދުނިޔެ ދޫކުރައްވާފައިވާ ފަރާތްތަކުގެ ހަނދާންތައް ވެސް އާކުރަމުން، އެ ފަރާތްތަކުގެ ފުރާނަޔަށް ހެޔޮ ރަޙްމަތް ލައްވާ، ސުވަރުގޭގެ މަތިވެރި ނިޢުމަތް ދާއިމަށް މިންވަރު ކޮށްދެއްވުން އެދި ދުޢާކުރަން. ނަޞްރުގެ ދުވަސް ފާއިތުވެދިޔަ ގިނަ އަހަރުތަކެއްގަ ބޭއްވެމުން އައިސްފައިވަނީ ހަމައެކަނި ސިފައިންގެ ލެވެލްގަ. އެ ދުވަހަށް ދޭންޖެހޭ ސަމާލުކަން އެންމެ ރަނގަޅަށް، އެންމެ އެކަށީގެންވާ ގޮތުގަ ނުދެވި. އެހެންކަމުން ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީ ވެރިޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ނިންމަވާފައި ވަނީ މި ސަރުކާރުން ދިވެހިރާއްޖޭގެ ނަޞްރުގެ ދުވަސް ގައުމީ ލެވެލްގަ އަދި ވީހާވެސް ކުލަގަދަ ގޮތެއްގަ ފާހަގަކުރައްވަން. އެ ދުވަހު ދިވެހި ސިފައިން ވީ މަތިވެރި ޤުރުބާނީގެ އަގު ވަޒަންކުރައްވަން. އެހެންކަމުން ނަޞްރުގެ ދުވަސް ގައުމީ ލެވެލްގަ ފާހަގަކުރައްވާ، ދިވެހި ސިފައިން ވީ މަތިވެރި ޤުރުބާނީގެ އަގު ވަޒަންކުރައްވާ، އަދި ނަޞްރުގެ ދުވަހާ ގުޅިގެން ބާއްވާ ކޮންމެ ހަރަކާތެއްގަ ބައިވެރިވަޑައިގެން ދެއްވާ ކަމަށްޓަކާ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީ ވެރިޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް އެންމެހާ ސިފައިންގެ ނަމުގަ އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އާދެ، ނަޞްރުގެ ދުވަހުގެ ފުރަތަމަ ހަރަކާތް ފެށިގެން އައިސްފައި ވަނީ ޖަމާޢަތުގަ ކުރެވުނު ފަތިސް ނަމާދުން. އެއަށްފަހު، ޝަހީދުންގެ ޒިކުރާ އާކުރުމުގެ ގޮތުން ޝަހީދުންގެ ބިނާގަ ދިދަ ޖެހުމުން. މިއީ އެހެން އަހަރުތަކުގަ ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީ ވެރިޔާ ބައިވެރިވަޑައިގަންނަވާ ހަރަކާތްތަކެއް ނޫން. އެހެން ނަމަވެސް، ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީ ވެރިޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ހަރަކާތްތަކުގަ ބައިވެރިވަޑައިގަންނަވާ ސާބިތުކޮށްދެއްވަމުން އެ ގެންދަވަނީ އެ މަނިކުފާނަކީ މި ގައުމުގެ ހައްގުގަ ޝަހީދުވެ ވަޑައިގެންފައިވާ ބޭކަލުންނާ، ގައުމުގެ ހައްގުގަ މަތިވެރި ގުރުބާނީވެފައިވާ ދިވެހި ސިފައިން އަދި ހަމަ އެހެންމެ ދިވެހިންގެ އަގު ވަޒަން ކުރައްވާނެ ރައީސުލްޖުމްހޫރިއްޔާއެއްކަން. އާދެ، 3 ނޮވެމްބަރު 1988ގެ ހަމަލާގަ ދިވެހި ސިފައިން ދިވެހިން ހޯދި ނަސްރަށް 36 އަހަރު ފުރިގެންދާއިރު، ދިވެހިރާއްޖޭގެ އަސްކަރިއްޔާ މިވަނީ ތަރައްގީގެ މަގުގަ ކުރިއެރުންތަކެއް ހޯދާފަ. ވަކިން ހާއްސަ ގޮތެއްގަ ދިވެހި އަސްކަރިއްޔާ ތެރޭގަ ވައިގެ ގާބިލްކަން އިތުރު ކުރެއްވުމަށްޓަކާ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީ ވެރިޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ސަރުކާރު ފެށުނުތަނާހެން ނިންމެވި ނިންމެވުން ފާހަގަކޮށްލަންޖެހޭ. ދިވެހި އަސްކަރިއްޔާގެ ތަރައްގީއަށް މިއަދު އަނެއްކާވެސް އެ މަނިކުފާނު އިތުރު ކުރައްވަނީ ނުހަނު ބޭނުންތެރި ގާބިލްކަމެއް. އާދެ، ކަނޑު އަޑީގެ ހާއްސަ އަސްކަރީ އޮޕަރޭޝަންތައް ހިންގުމަށްޓަކާ ކޯސްޓް ގާޑުގަ ސްޕެޝަލް ބޯޓް ސްކޮޑްރަން މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ ރަސްމީކޮށް އިފްތިތާޙް ކޮށްދެއްވާނެ. އެހެންކަމުން، ދިވެހި އަސްކަރިއްޔާ ތަރައްގީކޮށް، ޒަމާނާ ގުޅޭ ގޮތަށް އިކުއިޕް ކުރައްވާ، އަޅުގަނޑުމެންނަކީ މި ގައުމުގެ ސަރަހައްދު ބެލެހެއްޓުމުގެ ގާބިލްކަން ލިބިގެންވާ ބައެއްކަމުގަ ހެއްދެވުމަށްޓަކާ، އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ މަތީ ވެރިޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކުރައްވަމުން ގެންދަވާ މަސައްކަތްޕުޅަށްޓަކާ އިޚްލާޞްތެރިކަމާއެކު މި ފުރުޞަތުގައިވެސް އެންމެހާ ސިފައިންގެ ނަމުގަ ޝުކުރު އަރިސްކުރަން. ނަޞްރުގެ ދުވަސް މިއަދު ފާހަގަކުރަމުން ދާއިރު، މީގެ 36 އަހަރުގެ ކުރިން، 3 ނޮވެމްބަރު 1988ގެ ދުވަހުގެ ފަތިހުގެ ވަގުތު އަޅުގަނޑު ހަނދާނުގައި އެބަހުރި. އަޅުގަނޑަކީ ކޯސްޓްގާޑް ކުޑަ ލޯންޗެއްގެ ފަޅުވެރިއެއްގެ ގޮތުގަ ސިފައިންގެ މައި މަރުކަޒުގަ ޑިއުޓީގަ އެ ވަގުތު ހުރި ސިފައިންގެ ހިދުމަތަށް އަހަރު ދުވަސް ވެސް ނުވާ ޕްރައިވެޓެއް. ސިފައިންގެ މައި މަރުކަޒު ތިޔަ ބޭފުޅުންގެ ފަހަތްޕުޅުން ތިޔަ ފެނިވަޑައިގަންނަވާ ސިފައިންގެ ބަންޑާރަ ކޮށްޓަށް ހަމަލާ ރައްދުވަމުން އައި ވަގުތުގެ ހަނދާން އަޅުގަނޑުގެ ހަނދާނަކުން އަދިވެސް ނުފިލާ. ސިފައިންގެ ތެރޭގަ ސިފައިން މި ގައުމުގެ މިނިވަންކަން ދިފާޢުކުރުމަށްޓަކާ ކުރި ހިތްވަރުގަދަ، ޖެހިލުންކުޑަ ހަނގުރާމަ މިހާރުވެސް އަޅުގަނޑުގެ ހަނދާނަށް އާދޭ. އެ ދުވަހު ދިވެހިރާއްޖޭގެ މިނިވަންކަން ދިފާޢުކުރުމުގެ އެންމެ ރިވެތި ނަމޫނާ ފެނިގެން އެ ދިޔައީ، އެ ދުވަހު ސިފައިންގެ މައި މަރުކަޒުގެ ބޭރު ގޭޓުގެ ހުޅަނގު ފަރާތު ޑިއުޓީގަ ހުރި ޕްރައިވެޓް ހުސެން އާދަމްގެ ފަރާތުން. ދުޝްމަނުން ފަތިހު 4 ގަޑި 20 އެހާކަން ހާއިރު ސިފައިންގެ ހަމަލާ ދެމުން ދިޔައިރު، އެއްވެސް ނިވާފަތްގަނޑެއް ނެތި، ދުޝްމަނުންނަށް ފިސާރި ވަރުގަދަޔަށް ދެމުން ދިޔަ ރައްދު ހަމަލާއިން ދުޝްމަނުންނަށް ސިހުން ލިބުނު. ހަނގުރާމަ ފެށުނު ހިސާބުން ވެސް ދުޝްމަނުންގެ ޕްލޭން ފެއިލް ކޮށްލި. ދިވެހިރާއްޖޭގެ މިނިވަންކަން ދިފާޢުކުރުމުގަ، އިސްލާމް ދީނަށް ނަޞްރު ހޯދާދިނުމުގަ، ދުޝްމަނުންގެ ކުރިމަތީގަ ޕްރައިވެޓް ހުސެން އާދަމް ސާބިތުވެ ހުރެ ހަނގުރާމަކޮށް، ހަށިގަނޑުގެ އެތައް މިތަނަށް ދުޝްމަނުންގެ ބަޑީގެ ވަޒަން އަރާ ޝަހީދުވެގެން ވެއްޓުނީ، ސިފައިންގެ މަރުކަޒަށް ހަމަލާ ދޭން ފެށިތާ ގާތްގަނޑަކަށް 20އަކަށް މިނިޓުގެ ފަހުން. މިއީ ގައުމު ދިފާޢުކުރުމުގަ މިއަދު އަޅުގަނޑުމެން ކޮންމެ ސިފައިންގެ މީހެއްގެ އަޒުމް. އަޅުގަނޑުމެން ކޮންމެ ސިފައިންގެ މީހެއްގެ ހިތްވަރު. މާތް ﷲގެ އިރާދަފުޅާއެކު އަޅުގަނޑުމެން ދިވެހި ސިފައިން މި ތިބީ މި ގައުމުގެ މިނިވަންކަން ދިފާޢުކުރުމުގަ ސާބިތުވެ. އަޅުގަނޑުމެން ދިވެހި ސިފައިން ކޮށްފައިވާ ހުވަޔާ އެއްގޮތަށް ސާބިތުކަންމަތީ ތިބިކަމުގެ ޔަގީންކަން އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ މަތީވެރިޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް އަރުވާއިރު، ދިވެހި ރައްޔިތުންނަށް މި އަރުވާ ޔަގީންކަމަކީ، ދިވެހިރާއްޖޭގެ މިނިވަންކަން ދިފާޢުކުރުމުގަ އަޅުގަނޑުމެން ދިވެހި ސިފައިން މިތިބީ ފުރާނައިން ގުރުބާންވުމަށް ވެސް ތައްޔާރަށްކަން. މިއަދު އަޅުގަނޑު އެންމެ އުފާވަނީ ސިފައިންގެ މަތީވެރިޔާއަކީ މި ގައުމު ދެކެ ނުހަނު ލޯބިވާ، މި ގައުމުގެ މިނިވަންކަން ދިފާޢުކުރުމަށްޓަކާ ދިވެހި އަސްކަރިއްޔާ އިތުރު ހަރުފަތަކަށް ގެންދަވަން ބޭނުންފުޅުވަޑައިގަންނަވާ، އަދި މި ސަރުކާރުގެ ފުރަތަމަ އަހަރުގައިވެސް އަސްކަރިއްޔާ ތަރައްގީ ކުރެއްވުމުގަ ނަތީޖާތަކެއް ހާސިލްކޮށްދެއްވާފައިވާ ސިފައިންގެ އެންމެ މަތީ ވެރިޔާކަން. އެހެންކަމުން އަޅުގަނޑު ވާހަކަ ނިންމާލަމުން ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ މަތީ ވެރިޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުއަށް އެންމެހާ ލޮބުވެތި ދިވެހި ސިފައިންގެ ނަމުގަ އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި ހަމަ އެހެންމެ ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ މަތީވެރިޔާގެ އިރުޝާދުފުޅުގެ ދަށުން ސިފައިންގެ ޚިދުމަތް ތަރައްގީ ކުރެއްވުމަށްޓަކާ އިއްޒަތްތެރި ދިފާޢީ ވަޒީރު ކުރައްވަމުން ގެންދަވާ އަގުހުރި މަސައްކަތްޕުޅު ފާހަގަކުރަމުން އިއްޒަތްތެރި ދިފާޢީ ވަޒީރު މުޙައްމަދު ޣައްސާން މައުމޫނަށް ވެސް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މާތް ﷲގެ ތަނަވަސް ރަޙްމަތުން މިއަންނަ އަހަރު މި ދުވަހު ބޭއްވޭ މިލިޓަރީ ޑިސްޕްލޭ ދިވެހި އަސްކަރިއްޔާ ހާސިލްކޮށްފަ އިތުރު ގާބިލްކަން ތިޔަބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ. އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ މަތީވެރިޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެވަޑައިގެންފާ ވަޢުދުފުޅާއެކު، އަސްކަރިއްޔާ ތަރައްގީވަމުން އަންނަ ތަން މާތް ﷲގެ އިރާދަފުޅާއެކު ތިޔަބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ. މާތް ﷲ މި ގައުމު މިނިވަންކަންމަތީ އަބަދުމެ ލައްވާށި. އަޅުގަނޑުމެންނަކީ ކާބަފައިންގެ ވަރުގަދަ ހިތްވަރުން ހިތްވަރު ލިބިގަންނަ، އަދި މި ގައުމު ދެކެ ލޯބިވާ، މި ގައުމުގެ މިނިވަންކަން ދިފާޢުކުރުމަށްޓަކާ ފުރާނަ ގުރުބާން ކުރަން ވެސް ކެރޭ ބައެއް ކަމުގަ އަބަދުމެ ލައްވާށި. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ސަރ. ރަސްމިއްޔާތުގަ ދެން ފެނިގެންދާނީ ނޮވެމްބަރު 3ގެ ކުރިން އޭރުގެ ސިފައިންގެ އޮތް ހާލަތާ މިހާރުގެ ހާލަތު ދައްކަވައިދޭ ވީޑިއޯ ޕްރެޒެންޓޭޝަނެއް. ބައްލަވާލައްވާ. 1988 ވަނަ އަހަރުގެ ނޮވެމްބަރު މަހުގެ 3 ވަނަ ދުވަހުގެ ފަތިސް ވެގެން ދިޔައީ މުޅި ދިވެހި ޤައުމަށް ސިހުން ގެނުވި ފަތިހަކަށް. މީގެ ކުރިން ދިވެހިން ދެކިފައި ނުވާ ފަދަ ބިރުވެރި ފަތިހަކަށް. ފަތިހުގެ ހަމަހިމޭންކަމުގެ ތެރެއިން ދިވެހި ޖައްވުގަ ފަތިހުގެ ބަންގީގެ އަޑަށްވުރެ ބާރަށް ފެތުރިގެން ދިޔައީ ބަޑީގެ އަޑުފައްގަނޑު. މިއީ މީގެ 36 އަހަރު ކުރިން ދިވެހިރާއްޖެއަށް ކުރިމަތިވި ޢުދުވާނީ ހަމަލާގެ ވާހަކަ. އެ ދުވަހު ދިވެހި ސިފައިން ދައްކައިދިނީ ސާބިތުކަމާ ހިތްވަރުގަދަކަން. ޤައުމަށްޓަކާ ޤުރުބާންވުމަށް ތައްޔާރަށް ތިބިކަން. ޝަހީދު ކޯޕްރަލް ހުސެން އާދަމްގެ ހިތްވަރުގަދަކަމާ، ޤައުމަށްޓަކާ ޖިހާދުކޮށް ޝަހީދުވެގެން ދިޔަ ދިޔުން މިއަދު ވަނީ ދިވެހި ތާރީޚުގަ ރަން އަކުރުން ލިޔެވިފަ. އަޅުގަނޑުމެންގެ އެންމެންގެ ހިތްތަކުގަ އެ މަތިވެރި ޤުރުބާނީއަށް ވަނީ ޚާއްޞަ ޤަދަރެއް ދެވިފަ. މި ދީނާ މި ޤައުމަށްޓަކާ ޝަހީދުވި ފުރާނަތަކަށް މާތް ﷲ ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް މިންވަރު ކުރައްވާށި. އާދެ، އެ ދުވަސްވަރަކީ ހަމައެކަނި މާލޭގެ ތޮށިން އެތެރޭގަ ދިވެހި ސިފައިން ތިބި ދުވަސްވަރު. ހުންނަނީވެސް ސިފައިންގެ މައި މަރުކަޒު މިހާރުގެ ނަމުން ނަމަ ބަންޑާރަ ކޮށި އެކަނި. ތަމްރީނުގެ ކަންތައް އޮތް ހިސާބަކީ އެއީ އަދި ސިފައިންގެ މީހެއްކަމުގަ ވިޔަސް ބަޑިޖަހަން އެނގެނީވެސް ނުވަތަ ބަޑިޖަހަން ދަސްކޮށްދެވިފަ ވަނީވެސް ހުރިހާ ސިފައިންނަކަށް ނޫން. ބަޑިޖަހަން އެނގޭ ނުވަތަ ހަތިޔާރު ބޭނުންކުރަން އެނގޭ ބަޔަކަށް ތިބެނީ ޓާސްކް ފޯސް މީހުން އެކަނި. ރާއްޖޭން ބޭރުން ތަމްރީނުވެގެން ތިބީ ވަރަށް މަދު ބަޔަކު. ރާއްޖޭގަ މާ ރަނގަޅު އަސްކަރީ ތަމްރީނުގެ ނިޒާމެއް ނެތް. ރަނގަޅު ފެންވަރަކަށް ތަމްރީނު ދެވޭނެ ގޮތަށް ހެދިފައިވާ ތަނެއްވެސް ނެތް. ހަތިޔާރު ހުއްޓެއްކަމަކު، ބައެއްކާ ހަތިޔާރު ބޭނުންކުރަން ދަންނަ މީހުން އެހާ މަދު. ރާއްޖޭގެ ބޮޑު ބަޔަކީ ކަނޑު. ރާއްޖޭގެ ސަރަހައްދު ބެލެހެއްޓުން އެންމެ ފުރަތަމަ ފެށިގެން އައިސްފަ ވަނީ އަމިއްލަ މީހުންގެ ބޯޓް ފަހަރުތަކުގަޔާ މަސް ބޯޓްތަކުގަ. އެހެންކަމުން ދިވެހި ރާއްޖޭގެ މުޅި ސަރަހައްދު ބެލެހެއްޓުން އޭރު ވެފައި އޮންނަނީ ނާދިރު ކަމަކަށް. ޢުދުވާނީ ހަމަލާ ދިނުމަށް އައި ދުޝްމަނުންގެ ދެ އުޅަނދު ރާއްޖޭގެ ދިގުމިނަށް އުތުރުން ދުއްވާފައިސް މާލެއާ ހަމައަށް އައިރުވެސް އަޅުގަނޑުމެން އެކަކަށްވެސް އެކަން ރޭކާ ނުލީ މިދެންނެވި ހާލަތުގަ ރާއްޖޭގެ ސަރަހައްދު ބެލުމަށް ކަންކަން އޮތުމުން. ވައިގެ މަގުން ރާއްޖޭގެ ސަރަހައްދު ބެލޭނެ އެއްވެސް ގޮތެއް ނެތް. ޒަމާން ބަދަލުވަމުން އައީ ހީވެސް ނުކުރާހާ އަވަހަށް. ދުނިޔެއަށް އަންނަމުންދިޔަ ބަދަލުތަކާ އެއްވަރަށް މި ޤައުމުގެ ނިސްބަތުން އަޅުގަނޑުމެން ސިފައިންނަށް ވެސް ޖެހުނީ ފައިހަމަކުރަން އުޅެން. ކޮންމެ ކަމަކުން ވެސް ލިބިގަންނަން ޖެހޭ ރަނގަޅު ފިލާވަޅެއް އޮންނާނެ ކަމަށް ބުނާ އުސޫލުން ނޮވެމްބަރު 3ގެ ހާދިސާއިން ފިލާވަޅު ލިބި، ސިފައިންގެ ކަންކަން ތަރައްޤީ ކުރުމުގެ މަސައްކަތް އެހިނދަށް ކުރެވުނު ނިސްބަތުން އޮތީ ކުރަން ފަށައިގަނެފަ. ޒަމާނުގެ އަސްކަރިއްޔާއަކަށް ދިވެހި އަސްކަރިއްޔާ ބަދަލުކުރުމުގެ ކޮޅުމަތި ފެށުނީ މިހާ ހިސާބުން. މިއަދު އަޅުގަނޑުމެން މިދަނީ ޒަމާނީ އަސްކަރިއްޔާތަކުގެ އުސޫލުތަކާ ހަމަތަކާ އެއްގޮތަށް އަޅުގަނޑުމެންގެ އަސްކަރީ ފައުޖުގެ ސަފުތައް ތަރުތީބު ކުރުމަށްޓަކާ ގިނަގުނަ މަސައްކަތްތަކެއް ކުރަމުން. އެގޮތުން އެއްގަމާ ކަނޑާ ވައިގެ ބާރުގެ މައްޗަށް އަސްކަރިއްޔާ ބައްޓަންކޮށް، ފުރިހަމަ ކުރުމަށްޓަކާ ކުރަމުންދާ މަސައްކަތްތަކަކީ ދިވެހިރާއްޖޭގެ ޤައުމީ ދިފާޢީ ބާރު ހަރުދަނާކޮށް، ތަރައްޤީ ކުރުމަށްޓަކާ ކުރަމުންދާ މުހިއްމު އިސްތިރާޖީ މަސައްކަތްތަކެއް. ދިވެހިރާއްޖޭގެ ސަރަހައްދު ބެލެހެއްޓުމަކީ މިއަދާ ހަމައަށްވެސް ދިމާވެފައިވާ އެންމެ ބޮޑު ގޮންޖެހުން. މާސިންގާ ކަނޑުގެ ސަރަހައްދު ހަމައެކަނި ކަނޑުގެ އުޅަނދުތައް ބޭނުންކޮށްގެން ބެލެހެއްޓުމަކީ ފަސޭހަ ކަމެއް ނޫން. އެހެންކަމުން މިއަދު މިވަނީ މިފަދަ ކަމަކަށް ބޭނުންވާނެ އެންމެ މުހިއްމު ޚިދުމަތް ކަމުގައިވާ ޒަމާނީ ޑްރޯން ބޭނުންކޮށްގެން ރާއްޖޭގެ ސަރަހައްދު ބެލެހެއްޓޭނެ ޚިދުމަތް ގާއިމް ކުރެވިފަ. މިކަމަށްޓަކާ އެއާކޯ އުފައްދަވާ، ރާއްޖޭ އެކި ސަރަހައްދުތަކުގަ މި ޚިދުމަތް ފުޅާކުރުމުގެ މަސައްކަތް މިހާރުވެސް ދަނީ ކުރަމުން. މި ޚިދުމަތުގެ ސަބަބުން އެންމެ ފަހުގެ ޓެކްނޮލޮޖީގެ އެހީގަ ސާޗް އެންޑް ރެސްކިއު އޮޕަރޭޝަންތައް ހިންގުމަށްވެސް މިވަނީ ވަރަށް ބޮޑު ފަސޭހަތަކެއް ލިބިފަ. މިއީ ސިފައިންގެ ޚިދުމަތުގެ ތާރީޚުގަ އެންމެ ފަހުގެ ޒަމާނީ އަސްކަރީ އަންމޭންޑް އޭރިއަލް ކޮމްބެޓް ވެހިކަލް، ޔޫއޭވީ ޑްރޯންތަކާއެކު ފެށިގެން އައި ވަރަށް މުހިއްމު ޚިދުމަތެއް ކަމުގަ ދަންނަވަންޖެހޭ. މީގެ އިތުރުން ކޯސްޓް ގާޑުގެ ޚިދުމަތުގަ ބޭނުންކުރާ އުޅަނދުތަކަށް ޚާއްޞަ ބަނދަރެއް ހެދުމުގެ މަސައްކަތްވެސް ދަނީ ކުރެވެމުން. މި ލިއްބައިދޭ ޤާބިލްކަމާއެކު، ކުރިއަށް އޮތްތަނުގަ ދިވެހި މަސްކަނޑުތައް ޙިމާޔަތްކުރުމަށް ކުރެވެމުންދާ މަސައްކަތްތައް އެތައް ތަނެއް އިތުރު ކުރެވި، އެކަމުގެ ހެޔޮ ބަދަލު ފެނިގެންދާނެ. ޒަމާނާއެކު އުފެދިގެން އައި އެތައް ގޮންޖެހުންތަކަށް ދިވެހިރާއްޖެވެސް މިވަނީ ތައްޔާރުވާން ޖެހިފަ. އެކި ކަހަލަ ނިރުބަވެރި ޢަމަލުތަކާ، ސައިބަރ ކްރައިމްތަކާ ގުޅުންހުރި އެކި އެކި ނުރައްކާތައް ދުވަހެއް ދުވަހަކަށް ދުނިޔޭގަ ދަނީ އިތުރުވަމުން. އެހެންކަމުން ދިވެހި އަސްކަރިއްޔާވެސް މިފަދަ ކަންކަމަށް ހޭލާ ތައްޔާރު ތިބުމަށްޓަކާ ޚާއްޞަ އެލީޓް ފޯސްތައް އުފައްދާ، އެ ފަރާތްތަކަށް އެންމެ ފެންވަރު ރަނގަޅު ތަމްރީނުތައް ދިނުމުގެ މަސައްކަތް ކެނޑިނޭޅި އަންނަނީ ކުރަމުން. މިއަދު ދިވެހި އަސްކަރިއްޔާ ވެފާ މިވަނީ ޒަމާނީ އަސްކަރީ އުސޫލުތަކާ އެއްގޮތަށް ހިންގުމުގެ ނިޒާމްތައް ގާއިމް ކުރެވި، ފަހުގެ ވަސީލަތްތަކާއެކު ދިވެހި ރައްޔިތުންނާ ވީހާވެސް ގާތުން ޚިދުމަތްތައް ލިބޭނެ ގޮތަށް ކަންތައްތައް ތަރުތީބު ކުރެވިފަ. ދިވެހިރާއްޖޭގެ ޤާނޫނު އަސާސީއާ ސިފައިން ޤާނޫނުން މަތިކޮށްފައިވާ ޤައުމީ ވާޖިބުތައް އަދާކުރުމުގަ އަބަދުވެސް އަޅުގަނޑުމެން ސާބިތުވެ ތިބޭނަން. ދިވެހިރާއްޖޭގެ ސިޔާދަތާ އިސްތިޤްލާލަށް ނުރައްކާވެދާނެ ކޮންމެ ކަމަކުން މި ޤައުމާ ދިވެހި ރައްޔިތުން ސަލާމަތްކުރުމުގަ އަޅުގަނޑުމެން ތިބޭނީ އަބަދުވެސް ތައްޔާރަށް. އާދެ، ދެން މި ރަސްމިއްޔާތުގަ ފެނިގެންދާނީ ސިފައިން ތައްޔާރުކޮށްފައިވާ އަސްކަރީ ހުށަހެޅުން. އާދެ، މި ޚާއްޞަ އަސްކަރީ ހުށަހެޅުމުގަ ފެނިގެންދާނީ އެއްގަމާ ކަނޑާ ވައިގެ މައިދާންތަކުގަ ދިވެހިރާއްޖޭގެ ޤައުމީ ދިފާޢީ ބާރު ގުޅިފައިވާ ލަޝްކަރުން ދައްކުވައިދޭ ޚާއްޞަ އޮޕަރޭޝަނެއްގެ ހަރަކާތްތަކެއް. އާދެ، މިފަދަ އޮޕަރޭޝަންތަކަކީ އާދަޔާ ޚިލާފަށް ޕްރިސައިސް، ވެލް ކޯޑިނޭޓެޑް، ދުޝްމަނުންނަށް ކުއްލި ސިހުމެއް ކުރިމަތިކުރުވާ ގޮތަށް އެގްޒެކިއުޓް ކުރެވޭ ނުރައްކާތެރި އޮޕަރޭޝަންތަކެއް. މިފަދަ އޮޕަރޭޝަނެއްގެ މުހިއްމު މަންޒަރުތައް މި މައިދާނުގަ އެންމެ ބޭފުޅުންނަށް ފުރިހަމަ ފެންނާނެހެން ދައްކުވައިދިނުމަކީ އެހާ ފަސޭހަ ކަމެއް ނޫން. އެހެންކަމުން ޑެމޮންސްޓްރޭޝަންގެ ބޭނުމަށް ދިފާޢީ ބާރުގެ ހަރަކާތްތައް ވީހާވެސް ފުރިހަމަ ދައްކުވައިދިނުމަށްޓަކާ ލިމިޓޭޝަންތަކަށް ބެލެވި ސިފައިން ހަރަކާތްތެރިވާ ސަރަހައްދުތައް ޓެލެސްކޯޕް ކުރެވި، ބޭނުންކުރެވޭ ގޮވާތަކެތި ސަލާމަތާ ރައްކާތެރިކޮށް ބޭނުންކުރުމަށް މޮޑިފައި ކުރެވިފައިވާނެ ވާހަކަ ދަންނަވަން. އަދި ބައެއް މަންޒަރުތަކަކީ މި މައިދާނުން ބެލުންތެރިންނަށް ހަމަލޮލަށް ނުފެންނާނެ ކަންކަމަށް ވާތީ، ހަރަކާތްތެރިވާ ލޮކޭޝަންތައް ފަސޭހައިން ފެންނާނެހެން ޚިޔާރު ކުރެވި، ޢިއްޒުއްދީން ފާލަން ކުރިމަތީގަ ހަރުކުރެވިފައިވާ ލެޑް ސްކްރީނުން ހުރިހާ މަންޒަރުތަކެއް ތި އެންމެ ބޭފުޅުންނަށް ފެނިވަޑައިގެންދާނެ. އަދި މި އަސްކަރީ ހުށަހެޅުމުގެ ހަރަކާތްތައް ކުރިއަށްދާ ވަރަކަށް ތި އެންމެ ބޭފުޅުންނަށް ކިޔާދެމުންދާނެ ވާހަކަވެސް ދަންނަވަން. ސަމާލުކަމަށްޓަކާ ދަންނަވާލަން. މި އަސްކަރީ ހުށަހެޅުން ފެށުމުގެ ކުރިން މުހިއްމު ހަރަކާތްތައް ކުރިއަށްދާނެ ލޮކޭޝަންތައް ދަންނަވާލާނަން. މުހިއްމު ލޮކޭޝަންތައް ފާހަގަކުރުމަށް ފަސޭހައަކަށް މައިދާނުގަ ދިދަ ބެހެއްޓިފައިވާނެ. މިހާރު އަޅުގަނޑުމެން މިތިބީ ޖުމްހޫރީ މައިދާނުގަ. ކަނާތު ހައްދު، ޝަހީދު ހުސެން އާދަމް ބިލްޑިން. ވާތު ހައްދު، އެމްއެމްއޭގެ އިމާރާތް. މި މައިދާނުގެ ކުރިމަތީގަ ޢިއްޒުއްދީން ފާލަން. ފާލަމުގެ ވާތްފަރާތު އެއް ނަންބަރު ޖެޓީ ސަރަހައްދުގަ ބެހެއްޓިފައިވާ ފެހިކުލައިގެ ދިދަ. ފާލަމުގެ ކަނާތްފަރާތު ދެ ނަންބަރު ޖެޓީ ސަރަހައްދުގަ ބެހެއްޓިފައިވާ ނޫކުލައިގެ ދިދަ. ޢިއްޒުއްދީން ފާލަމު ކުރިމަތިން ކަނާތްފަރާތު ބޭރު ތޮށީގަ ރަތްކުލައިގެ ދިދަ ހަރުކުރެވިފައިވާ މަސްބޯޓް. މި ފާހަގަކުރެވުނު ސަރަހައްދުތަކުގަ މި ހުށަހެޅުމުގެ އަސްކަރީ މުހިއްމު މަންޒަރުތައް ފެނިގެންދާނެ. އާދެ، މިހާރު އަޅުގަނޑު މި ދަންނަވާލަނީ މި އަސްކަރީ ހުށަހެޅުމުގެ އޮޕަރޭޝަނަލް ސިނާރިއޯ. ޑިފެންސް އިންޓެލިޖެންސް ސަރވިސްގެ ގްރައުންޑް އޮޕަރޭޝަންތަކުން އަދި އެއާކޯގެ އަންމޭންޑް އޭރިއަލް ސަވައިލެންސް އެހީގަ ލިބުނު މައުލޫމާތުން ދިވެހިރާއްޖޭގެ ދެކުނުގެ ސަރަހައްދުގަ ސިއްރިއްޔާތުގަ ނިރުބަވެރިންގެ ސެލްތަކެއް ހަރަކާތްތެރިވަމުންދާކަން ވަނީ ކަށަވަރުކުރެވިފަ. މިފަދަ ހަރަކާތެއް ނިރުބަވެރި ޖަމާއަތަކުން ކުރިއަށް ގެންދިއުމުގެ އިސްތިރާޖީ ވިސްނުން ދެނެގަތުމަށްޓަކާ، ކުރިއަށް ގެންދެވުނު ސިއްރު މިޝަންތަކުން ބޭރުގަ ބަޔަކު އަޑީގަ ތިބެ ނުރައްކާތެރި ނިރުބަވެރި ހަރަކާތްތަކެއް މި ސެލްތައް މެދުވެރިކޮށް ކުރިއަށް ގެންދުމަށް ރާވަމުންދާކަން ވަނީ ކަށަވަރުކުރެވިފަ. މިގޮތުން، ދިވެހިރާއްޖޭގެ ދެކުނުގެ ރަށެއްގަ ނިރުބަވެރި ޖަމާއަތުގެ ސެލް އެކެއް ގާއިމު ސިއްރިއްޔާތުގަ ހަރަކާތްތެރިވަމުންދާ ކަމަށް، އެމީހުންނަށް ބޭނުންވާ ހަތިޔާރާ ގޮވާތަކެތި ވަގުފާރުކޮށް، ކަނޑުމަގުން ފޯރުކޮށްދިނުމަށް އެ ޖަމާއަތަށް ނިސްބަތްވާ ސެލް ދޭއް ހަރަކާތްތެރިވަމުންދާކަން ވަނީ ކަށަވަރުކުރެވިފަ. އަދި މިކަންތައް ހީލަތްތެރިކަމާއެކު ކުރިއަށް ގެންދިއުމަށް ފަހިކުރުމަށް، ދިފާއީ ބާރުގެ ފޯކަސް ގެއްލުވާލުމަށްޓަކާ، ގްރޭޓާ މާލެ ސަރަހައްދުގަ ނިރުބަވެރި ޖަމާއަތުގެ ސެލް ތިނެއް ހަތިޔާރާއެކު ދިވެހިންގެ ބަޔަކު ރަހީނުކޮށްފައިވާކަން ވަނީ ކަށަވަރުކުރެވިފަ. މި ހާލަތުގެ ނާޒުކުކަމާ ވަގުތުގެ މުހިއްމުކަން ދެނެގަނެ، މި އޮޕަރޭޝަން ކުރިއަށް ގެންދިއުމަށް އެއްގަމާ ކަނޑާ ވައިގެ ބާރުތައް ހިމެނޭހެން، ޖޮއިންޓް ޓާސްކް ފޯސް އެކުލަވާލާ ރަހީނުކޮށްފައިވާ ދިވެހިން ސަލާމަތްކުރުމާ، ސިއްރިއްޔާތުގަ ހަރަކާތްތެރިވާ ސެލް ނައްތާލުމަށާ، ވަގުފާރިކުރަމުންދާ އުޅަނދަށް އިންޓަސެޕްޓްކޮށް ނައްތާލުމުގެ ސްޓްރެޓެޖިކް އަދި ޚާއްޞަ މިޝަން ޗީފް އޮފް ޑިފެންސް ފޯސް ޖޮއިންޓް ޓާސްކް ފޯސްއާ ވަނީ ހަވާލުކުރައްވާފަ. އެންމެ ބޭފުޅުންނަށް މިހާރު ސްކްރީނުން ތިޔަ ފެނިވަޑައިގަންނަވަނީ ޖޮއިންޓް ޓާސްކް ފޯސްގަ ހިމެނޭ ސްޕެޝަލް ބޯޓް ސްކޮޑްރަން، ސްޕެޝަލް އޮޕަރޭޝަން ގްރޫޕް އަދި ސްޕެޝަލް ފޯސަސްގެ ޓީމްތަކުން ސައިމަލްޓޭނިއަސް މަލްޓި ޑައިމެންޝަނަލް އޮޕަރޭޝަން ޕްލޭން ކުރަމުންދާ މަންޒަރުތައް. އަދި މިޝަން ހާސިލް ކުރުމަށްޓަކާ ކަނޑައެޅިފައިވާ ޓީމްތަކުން އެބައެއްގެ އޮބްޖެކްޓިވް އޭރިއާ ސިއްރިއްޔާތުގަ ވާސިލުވުމަށް ކުރަމުންދާ ހަރަކާތްތައް. އާދެ، މި އޮޕަރޭޝަންގެ ޑިސައިސިވް އޮޕަރޭޝަން ކަމުގައިވާ އެންޓި ހޮސްޓޭޖް އޮޕަރޭޝަން ކުރިއަށް ގެންދުމަށް ހަވާލުކުރެވިފައިވަނީ ސިފައިންގެ އެންމެ އެލީޓް ފޯސް ކަމުގައިވާ ސްޕެޝަލް ފޯސަސްއަށް. އަދި މި އޮޕަރޭޝަންގެ ޝޭޕިން އޮޕަރޭޝަން އެކެއް ކަމުގައިވާ އުޅަނދުތައް އިންޓަސެޕްޓްކޮށް ނައްތާލުމުގެ އޮޕަރޭޝަން ކުރިއަށް ގެންދުމަށް ހަވާލުކުރެވިފައިވަނީ ކޯސްޓް ގާޑްގެ ސްޕެޝަލް ބޯޓް ސްކޮޑްރަންއަށް. މި އޮޕަރޭޝަންގެ ޝޭޕިން އޮޕަރޭޝަން ދޭއް ކަމުގައިވާ ސިއްރިއްޔާތުގަ ގާއިމްވެ ތިބި ނިރުބަވެރިންގެ ސެލް ނައްތާލުމުގެ އޮޕަރޭޝަން ކުރިއަށް ގެންދުމަށް ހަވާލުކުރެވިފައިވަނީ މެރިން ކޯ ސްޕެޝަލް އޮޕަރޭޝަން ގްރޫޕަށް. އާދެ، މިދެންނެވުނު ތިން އޮބްޖެކްޓިވް ސަރަހައްދު އޮޕަރޭޝަންތައް ޓެލެސްކޯޕްކޮށް، މި މައިދާނުގަ އެންމެ ބޭފުޅުންނަށް ދައްކުވާދެވިގެންދާނެ. މިގޮތުން ދިފާޢީ ބާރު ގުޅިފައިވާ ބާރުތަކުން ނިރުބަވެރިންގެ ބޯޓް ނައްތާލާ މަންޒަރާ، ސިއްރިއްޔާތުގަ ހަރަކާތްތެރިވާ ނިރުބަވެރިން ނައްތާލުމަށް ކުރިޔަށް ގެންދާ އޮޕަރޭޝަންގެ ހަރަކާތްތަކާ، ރަހީނުކޮށްފައިވާ ދިވެހިން ސަލާމަތްކުރުމަށް ހިންގޭ އޮޕަރޭޝަންގެ ހަރަކާތްތައް މި މައިދާނުން ފެނިގެންދާނެ. އާދެ، ސްކްރީނުން މިހާރުވެސް ފެނިގެން އެދަނީ އެމްއެންޑީއެފް އެއާ ކޯއިން އޮޕަރޭޓް ކުރާ TB2 ޔޫއޭވީގެ ލައިވް މަންޒަރުތައް. ދެން ފެނިވަޑައިގަންނަވާނީ މި އޮޕަރޭޝަންގެ ޝޭޕިން އޮޕަރޭޝަން އެކެއް ކަމުގައިވާ ކޯސްޓް ގާޑް އެލެމެންޓުން ނިރުބަވެރިންގެ އުޅަނދަށް އިންޓަސެޕްޓްކޮށް ގޮއްވާލުމަށް ހަރަކާތްތެރިވާ މަންޒަރު. އެންމެ ބޭފުޅުންނަށް މިހާރު ސްކްރީނުން ފެނިވަޑައިގަންނަވާނީ ކަނޑުމަތީގެ ބާރުން ހަވާލުކުރެވިފައިވާ ޝޭޕިން އޮޕަރޭޝަން އެކެއް ކުރިޔަށް ގެންދިއުމަށް ކޯސްޓް ގާޑް ފްލީޓްގެ އެއް އޮފްޝޯ ޕެޓްރޯލް ވެސަލް، ކޯސްޓް ގާޑް ޝިޕް ޣާޒީ އަދި ކޯސްޓް ގާޑްގެ މެރިޓައިމް އެލީޓް ޔުނިޓް ކަމަށްވާ ސްޕެޝަލް ބޯޓް ސްކޮޑްރަނުން ދެންނެވުނު ނުރައްކަލާ ކުރިމަތިލުމަށް ތައްޔާރުވަމުން ގެންދާ މަންޒަރު. މިގޮތުން ކޯސްޓް ގާޑްގެ އޮފްޝޯ ޕެޓްރޯލް ވެސަލްތަކަކީ ދުއްވާފަދަ ހާލަތުގައިވެސް އުޅަނދުގަ ހިމެނޭ ސްމޯލް ބޯޓްސް އަދި ރިބް ފަދަ އުޅަނދު ބާލައިގެން މި އުޅަނދުފަހަރު ނުރައްކާތަކާ ކުރިމަތިލުމަށް ޤާބިލްކަން ލިބިފައިވާ އުޅަނދުފަހަރު. ކޯސްޓް ގާޑް ސްޕެޝަލް ބޯޓް ސްކޮޑްރަނަކީ ކޯސްޓް ގާޑްގެ ފްލީޓްގެ އެހީތެރިކަމާ ކަނޑުގެ އުޅަނދުފަހަރާ ކަނޑު އަޑިން އަދި ކަނޑާ އިންވެގެންވާ އެއްގަމު ސަރަހައްދުގަ އަސްކަރީ ޚާއްޞަ އޮޕަރޭޝަން ހިންގުމުގެ ޤާބިލްކަން ލިބިފައިވާ މެރިޓައިމް އެލެމެންޓެއް. މިހާރު އެ ފެނިވަޑައިގަންނަވަނީ ފާހަގަކުރެވިފައިވާ ނުރައްކަލާ ދިމާލަށް ދެންނެވުނު ކަނޑުމަތީގެ ދެ އެލެމެންޓުން ދަތުރުކުރަމުން ގެންދާ މަންޒަރު. އާދެ، ދުނިޔޭގެ އެހެނިހެން އަސްކަރިއްޔާތަކުގެ ޚާއްޞަ މެރިޓައިމް އެލީޓް އެލެމެންޓްތަކެކޭ އެއްފަދައިން، ކޯސްޓް ގާޑްގެ ސްޕެޝަލް ބޯޓް ސްކޮޑްރަނަކީވެސް ސިއްރިއްޔާތުގަ ކަނޑުގެ އަޑީން ހަރަކާތްތެރިވެ، ދުޝްމަނުންނާ އަދި ދުޝްމަނުންގެ އާލާތްތަކާ ތަންތަނަށް ހަމަލާ ދިނުމަށް ތަމްރީނު ކުރެވިފައިވާ ކުޅަދާނަ ބައެއް. މިގޮތުން މިހާރު ފެނިވަޑައިގަންނަވާ އަންޑަވޯޓާ ޑެމޮލިޝަން އޮޕަރޭޝަނަކީ، ދުޝްމަނުންގެ އުޅަނދެއް ނައްތާލުމަށްޓަކާ ކޯސްޓް ގާޑްގެ ސްޕެޝަލް ބޯޓް ސްކޮޑްރަންގެ ފްރޮގްމަނުން މަސައްކަތް ކުރާ މަންޒަރު. މި ޑިސްޕްލޭގެ ބޭނުމަށް ކައިރި ސަރަހައްދަކަށް ފްރޮގްމަނުން ޑިޕްލޮއި ކުރުން ކަމުގަ ވިޔަސް، އާންމު ގޮތެއްގަ ފްރޮގްމަނުންނަކީ ދުޝްމަނުންނާ ދުރު ހިސާބުތަކަށް ކަނޑު އަޑިއަށް ފައިބައިގެން އޮޕަރޭޓް ކުރާނެ ބައެއް. އާދެ، ދެން ފެނިވަޑައިގަންނަވާނީ މި އޮޕަރޭޝަންގެ ޝޭޕިން އޮޕަރޭޝަން ދޭއް ކަމުގައިވާ މެރިން ކޯ ސްޕެޝަލް އޮޕަރޭޝަން ގްރޫޕުން ނިރުބަވެރިންގެ ސެލް އެކެއް ގާއިމްވެ ތިބި ސްޓްރޯންގް ހޯލްޑަށް ހަމަލާ ދިނުމަށް ހަރަކާތްތެރިވާ މަންޒަރު. އާދެ، މެރިން ކޯ ސްޕެޝަލް އޮޕަރޭޝަން ގްރޫޕަކީ މެރިންސްގެ ހާއްސަ މިޝަންތައް ކުރިއަށް ގެންދިއުމަށް ފަހުގެ ތާރީހުގަ މެރިން ކޯގަ ގާއިމް ކުރެވުނު ހާއްސަ އެމްފިބިއަސް އޮޕަރޭޝަނަލް ގްރޫޕެއް. ސްޕެޝަލް އޮޕަރޭޝަން ގްރޫޕަކީ ހައިޑްރޯ ރެކޮނިސަންސް މިޝަންތަކާ އެމްފިބިއަސް އޮޕަރޭޝަންތަކަށް ތަމްރީން ކުރެވިފައިވާ މެރިން ކޯގެ ހާއްސަ އެލީޓް ގްރޫޕެއް. އާދެ، މައިދާނުގެ ހުޅަނގުން އިރަށް ބޮޑުތަކުރުފާނު މަގުން ތިޔަ ފެނިވަޑައިގަންނަވަނީ، ސިއްރިއްޔާތުގަ ހަރަކާތްތެރިވާ ނިރުބަވެރިން ގާއިމްވެ ތިބި ސްޓްރޯންގް ހޯލްޑް ނައްތާލުމަށް ސްޕެޝަލް އޮޕަރޭޝަން ގްރޫޕްގެ ޓީމަކުން އޮބްޖެކްޓިވްއަށް އެޕްރޯޗް ކުރަމުން ގެންދާ މަންޒަރު. އާދެ، ދެން ފެނިވަޑައިގަންނަވާނީ މެރިން ކޯ ސްޕެޝަލް އޮޕަރޭޝަން ގުރޫޕްގެ ޓީމަކުން ސްޓްރޯންގް ހޯލްޑަށް ވަނުމަށްޓަކާ މެކޭނިކަލް ބްރީޗިން ހަދާ ޖެހިލުން ކުޑަކަމާއެކު ނިރުބަވެރި ނިއުޓްރަލައިޒްކޮށް ޓާގެޓް ނައްތާލުމަށް މަސައްކަތް ކުރާ މަންޒަރު. އާދެ، ޝަހީދު ހުސެން އާދަމް މީހުންނާ ދިމާލުން ބޮޑުތަކުރުފާނަށް މިހާރު ފެނިވަޑައިގަންނަވަނީ ނިރުބަވެރިންގެ ލޯކަލް ކައުންޓަރ އެޓޭކް އަދި ރައްދު ހަމަލާދީ ޓާގެޓް ނިއުޓްރަލައިޒްކޮށް ކެޝުއަލްޓީ ޓީމް މެމްބަރު ސަލާމަތީ ހިސާބަކަށް ގެންދިއުމަށް މަސައްކަތް ކުރަމުން ގެންދާ މަންޒަރު. އާދެ، އިއްޒުއްދީން ފާލަމުގެ ދެފަރާތުން ފެނިގެން އެދަނީ ނިރުބަވެރިންގެ ކައުންޓަރ އެޓޭކް ކުރަމުންދާ ވެހިކަލް ނިއުޓްރަލައިޒް ކުރުމަށްޓަކާ ކޯސްޓް ގާޑްގެ ސްޕެޝަލް ބޯޓް ސްކޮޑްރަންއިން ރިބު އަދި ފާސްޓް އިންސަރޝަން ކްރާފްޓްތަކުގަ އެޕްރޯޗްކޮށް ރައްދު ހަމަލާ ދެމުން ގެންދާ މަންޒަރު. އާދެ، ދެން ފެނިވަޑައިގަންނަވާނީ އިއްޒުއްދީން ފާލަމުގެ އިރުމަތި ފަރާތުން ރަތްކުލައިގެ ދިދަ ހަރުކުރެވިފައިވާ ނިރުބަވެރިންގެ ކަނޑުގެ އުޅަނދު ގޮއްވާލާ މަންޒަރު. އާދެ، މިހާރު ސްކްރީނުން ތިޔަ ފެނިވަޑައިގަންނަވަނީ ނިރުބަވެރިންގެ ސެލް ތިނެއް ސިއްރިއްޔާތުގަ މާލެ އަރާ ހަރަކާތްތެރިވަމުން ގެންދާ މަންޒަރު. އާދެ، ސްކްރީނުން ތިބޭފުޅުންނަށް ތިޔަ ފެނިވަޑައިގަންނަވަނީ ނިރުބަވެރިންގެ ސެލް ތިނެއް ޕަސިންޖަރު ބަހެއްގަ ދަތުރުކުރަމުންދިޔަ ދިވެހިންގެ ބަޔަކަށް ހަތިޔާރުން ބިރުދައްކާ ރަހީނު ކުރުމަށް މަސައްކަތް ކުރާ މަންޒަރު. އާދެ، މިހާރު ތިޔަ ފެނިވަޑައިގަންނަވަނީ އެމްއެންޑީއެފްގެ އެންމެ އެލީޓް ފޯސް ކަމުގައިވާ ސްޕެޝަލް ފޯސަސްއިން ނިރުބަވެރިންގެ ސެލް ތިނެއް ނިއުޓްރަލައިޒްކޮށް، ރަހީނުން ސަލާމަތް ކުރުމަށް ކުރިއަށް ގެންދާ ޑިސައިސިވް އޮޕަރޭޝަންގެ ހަރަކާތްތައް. އެންމެ ބޭފުޅުން، ޝަހީދު ހުސެން އާދަމް ބިލްޑިނުން މިހާރު ތި ފެނިވަޑައިގަންނަވަނީ ސްޕެޝަލް ފޯސަސްގެ ކުޅަދާނަ، ހުޝިޔާރު އަދި ޖެހިލުންކުޑަ ޓީމަކުން ރެޕަލް ކޮށްފައިވާ މަންޒަރު. Bus route confirmed. Bus moving west on route Alpha. I repeat, bus moving west on route Alpha. Over. މި ޑެމޮންސްޓްރޭޝަންގެ ބޭނުމަށް ތި އެންމެ ބޭފުޅުންނަށް ފެންނާނެހެން މިގޮތަށް އިމާރާތަކުން ރެޕަލް ކުރި ކަމުގައި ވިޔަސް، ޓެކްޓިކަލް ހާލަތްތަކުގަ ރެޕަލްކޮށް އޮޕަރޭޝަންތައް ކުރިއަށް ގެންދާނީ، ޓައިމް ސެންސިޓިވް ހާލަތުގައްޔާ، އިންސާޖެންސީ، ކައުންޓަރ ޓެރަރިޒަމް އަދި ހޮސްޓޭޖް ރެސްކިއު ފަދަ އޮޕަރޭޝަންތަކުގަ އަވަހަށް ރެސްޕޮންޑް ކުރުމަށާ، ސިއްރިއްޔާތުގަ ހަލުވިކަމާއެކު އޮބްޖެކްޓިވްއަށް ވާސިލުވުމަށް. Sierra Fox, good copy. އާދެ، މިހާރު ތިޔަ ފެނިވަޑައިގަންނަވަނީ ރެޕަލް ކުރުމަށްފަހު އެސޯޓް ވެހިކަލްތަކުގަ ދަތުރުކޮށް، ނިރުބަވެރިންގެ ސެލް ތިނަކުން ބަހުގެ ތެރޭގަ ރަހީނުކޮށްފައިވާ ދިވެހިން ސަލާމަތް ކުރުމަށްޓަކާ ސްޕެޝަލް ފޯސަސް ޓީމު ކުރިއަށް ގެންދާ ހުޝިޔާރު، ނުރައްކާތެރި އަދި ޖެހިލުން ކުޑަ ހަރަކާތްތައް. އާދެ، މިހާރު ފެނިވަޑައިގަންނަވަނީ މިފަދަ ނުރައްކާތެރި އޮޕަރޭޝަންތަކުގަ ކުރިމަތިވާ ކުއްލި ކޮންޓިންޖެންސީތަކުގަ ލީތަލް ހަތިޔާރު ބޭނުން ނުކޮށް، ކޮމްބެޓިވް ހުނަރުތައް ފުރިހަމަ ބޭނުން ހިފާ ނިރުބަވެރިން ނިއުޓްރަލައިޒް ކުރާ މަންޒަރު. އާދެ، މިހާރު ފެނިގެން އެދަނީ ޝަހީދު ހުސެން އާދަމް ބިލްޑިންއާ ދިމާލުން އަންނަ ނިރުބަވެރިންގެ ވެހިކަލްއަކާ ސްޕެޝަލް ފޯސަސް ޓީމުން ހުޝިޔާރުކަމާއެކު އެންގޭޖްކޮށް، ޓާގެޓް ނިއުޓްރަލައިޒްކޮށް އަވަހަށް މޫވް އައުޓް ކުރާ މަންޒަރު. Chalk, Chalk. This for security phase, over. Roger that. ނަފްސާއި ޖިސްމުން ބާރުލާ ދުޝްމަންތަކުން ނައްތާނަމޭ. އަމުރާއި އޯޑަރު ދޭ ހިނދުން ތަންފީޒުކޮށް ނިންމާނަމޭ. ފިކުރީ ގޮތުން ބަލިކޮށްލުމަށް ފުރުސަތު މަށެއް ނުމެދޭނަމޭ. މިކުރާ ޖިހާދަށް ނަސްރުދޭ ބިންގަނޑު ލެއިން ތެއްމާނަމޭ. ނަފްސާއި ޖިސްމުން ބާރުލާ ދުޝްމަންތަކުން ނައްތާނަމޭ. އަމުރާއި އޯޑަރު ދޭ ހިނދުން ތަންފީޒުކޮށް ނިންމާނަމޭ. ފިކުރީ ގޮތުން ބަލިކޮށްލުމަށް ފުރުސަތު މަށެއް ނުމެދޭނަމޭ. މިކުރާ ޖިހާދަށް ނަސްރުދޭ ބިންގަނޑު ލެއިން ތެއްމާނަމޭ. އަހުރެންގެ ހުރީ ދިވެހި ޖޯޝް. އަހުރެންގެ ހުރީ ދިވެހި ޖޯޝް. ހަނގުރާމަވެރިއެއް ފަހުރުގަ. މިއޭ މަގޭ ލަވަ، ލަވަ، ލަވަ. މާޒީގަ ދެއްކެވި މަގުން ދިރުމަށް އަމާޒު ހިފާނަމޭ. މާޒީގެ އަބްޠާލުން ފަދައިން ހިނގުމަށް ފަހެއް ނުޖެހޭނަމޭ. ގާތީ މަރޭ މި ޖިހާދުގަ އެނގިގެން ބަޑިން ހަމަލާދެމުން. ވާދީ ފަހުރު މިނިވަންކަމަށް ނަސްރާ ފަތަހަ ހޯދާނަމޭ. ދުޝްމިންތަކުން ނެތިކޮށްލުމަށް ކެތްމަދުވެފަ ބިރުތައް ފިލާ، ހުސްކޮށްލަ ފުސް ގައުމަށްޓަކާ ފަހަތަށް ހިލާ ނުޖެހޭނަމޭ. އަމަނާ އަމާންކަން ރާއްޖެއާ އެއްގަމުގެ ލަޝްކަރުގާ ސިފައިން ދަމަހައްޓަމުން ކަނޑުބާތެރޭ އަޒުމާއެކީ ހުންނާނަމޭ. އަހުރެންގެ ހުރީ ދިވެހި ޖޯޝް. އަހުރެންގެ ހުރީ ދިވެހި ޖޯޝް. ހަނގުރާމަވެރިއެއް ފަހުރުގަ. މިއޭ މަގޭ ލަވަ، ލަވަ، ލަވަ. ވަޙީގެ ބަސްފުޅަށް ހިތުގަ ޔަގީންކަން އަބަދު ބާއްވާށޭ. ޝަހީދުންނީ މަރުވެދާނެ ބައެއް ނޫންކަން މަށަށް އިނގެޔޭ. ދަނީ އިސް އުފުލަމުން ކެރިގެން ދިފާއީ ލަޝްކަރުގެ ކުރިޔަށް. ވަނީ ޖަންނަތުގެ މާތް ނިޢުމަތް އަބަދުވެސް ހިތް މަގޭ ހުރިޔާ. އަހުރެންގެ ހުރީ ދިވެހި ޖޯޝް. އަހުރެންގެ ހުރީ ދިވެހި ޖޯޝް. މިއޭ މަގޭ ލަވަ، ލަވަ އަސްލުގަ. މިއޭ މަގޭ ލަވަ، ލަވަ އަސްލުގަ. އަހުރެންގެ ހުރީ ދިވެހި ޖޯޝް. ނަފްސާއި ޖިސްމުން ބާރުލާ ދުޝްމަންތަކުން ނައްތާނަމޭ. އަމުރާއި އޯޑަރު ދޭ ހިނދުން ތަންފީޒުކޮށް ނިންމާނަމޭ. ފިކުރީ ގޮތުން ބަލިކޮށްލުމަށް ފުރުސަތު މަށެއް ނުމެދޭނަމޭ. މިކުރާ ޖިހާދަށް ނަސްރުދޭ ބިންގަނޑު ލެއިން ތެއްމާނަމޭ. އާދެ، މި އަސްކަރީ ހުށަހެޅުމުގަ ބައިވެރިވި ސްޕެޝަލް ފޯސަސް، ސްޕެޝަލް ބޯޓް ސްކޮޑްރަން އަދި ސްޕެޝަލް އޮޕަރޭޝަންސް ގްރޫޕްގެ އޮޕަރޭޓިވްސްއަށް ވަރަށް ހޫނު ތަރުހީބެއް ދެއްވުމަށް ދަންނަވަން. ޝުކުރިއްޔާ. ނަފްސާއި ޖިސްމުން ބާރުލާ ދުޝްމަންތަކުން ނައްތާނަމޭ. އަމުރާއި އޯޑަރު ދޭ ހިނދު ތަންފީޒުކޮށް ނިންމާނަމޭ. ފިކުރީ ގޮތުން ބަލިކޮށްލުމަށް ފުރުސަތު މަށެއް ނުމެދޭނަމޭ. މިކުރާ ޖިހާދަށް ނަސްރުދޭން ބިންގަނޑު ލެއިން ތެއްމާނަމޭ. ނަފްސާއި ޖިސްމުން ބާރުލާ ދުޝްމަންތަކުން ނައްތާނަމޭ. އަމުރާއި އޯޑަރު ދޭ ހިނދު ތަންފީޒުކޮށް ނިންމާނަމޭ. ފިކުރީ ގޮތުން ބަލިކޮށްލުމަށް ފުރުސަތު މަށެއް ނުމެދޭނަމޭ. މިކުރާ ޖިހާދަށް ނަސްރުދޭން ބިންގަނޑު ލެއިން ތެއްމާނަމޭ. އަހުރެންގެ ހުރީ، ހުރީ ދިވެހި، ދިވެހި ޖޯޝް. އަހުރެންގެ ހުރީ ދިވެހި، ދިވެހި ޖޯޝް. ހަނގުރާމަވެރިއެއް ފަހުރުގަ މިއޭ މަގޭ. އާދެ، ދެން ފެނިވަޑައިގަންނަވާނީ އެމްއެންޑީއެފް މިލިޓަރީ ބޭންޑްގެ ލައިވް ޕަރފޯމެންސެއް. ހުށަހަޅާދޭ ލަވައިގެ ނަމަކީ ބިރުވެރިކަމާ ނާމާންކަމުގެ ތެރެއިން ނަސްރު. މި ލަވައިގެ ޅެން ހެއްދެވީ ވޮރަންޓް އޮފިސަރ ތިނެއް ރިޓަޔާޑް ޖައުފަރު ޢަބްދުއްރަޙްމާން. ލަވައިގެ މިއުޒިކް ކޮމްޕޯސް ކޮށްދެއްވާފައި ވަނީ ވޮރަންޓް އޮފިސަރ އެކެއް ފަތުޙުއްލޯ ޝަކީލް. މި ލަވަ ކޮންޑަކްޓް ކޮށްދެއްވާނީ ބޭންޑް މާސްޓަރ މޭޖަރ އިސްމާއިލް އަކްރަމް. މާލޭގެ ބިމުގަ ފެތުރިލާ، މާލޭގެ މަގުތަކުގަ ހިނގާ، މާލޭ ތެރަށް ބޮންތައް އުކާ، ޖާނަށް ނުރައްކާ ކޮށްފިޔޭ. ހޭލަމާ. ގަދަ ހިތްވަރު ސިފައިންގެ ހުރި ތެދުވެރިކަމު ސިފައިންގެ ގަދަ ފަދަ އަޒުމަކުން ނަޞްރެއް އަވަހަށް ގެނުވައިފިއޭ. ލޯބީގެ ހައްގުގަ މިތާ ޤުރުބާންވުމަށް ފަހެއް ނެތޭ. ދެން މި ރަސްމިއްޔާތުގަ އޮންނާނީ ސްޕެޝަލް ފޯސަސްގެ ފަސްވަނަ ކޮލިފިކޭޝަން ކޯސް އަދި ސްޕެޝަލް ބޯޓް ސްކޮޑްރަން އިފްތިތާޙު ކުރުމާ ކޮލިފިކޭޝަން ކޯހުގެ ދަސްވެނިވުން. ބޭތިއްބުމަކީ ދިވެހިރާއްޖެއަށް ޤައުމީ ދިފާޢީ ބާރުގެ އިސްތިރާޖީ ލަނޑުދަނޑިއެއް. ދިވެހިރާއްޖޭގެ ސިޔާސީ ސަރަޙައްދާ އިޤްތިޞާދީ ސަރަޙައްދުގެ ބޮޑު ބަޔަކީ އަދި އެހެން ޤައުމުތަކާ އެއްއިންވާ ސަރަޙައްދީ ބޯޑަރުތައް ކުރެހިފައިވަނީ ދިވެހިރާއްޖޭގެ ކަނޑުގެ ސަރަޙައްދުން. ޖަޒީރާ ރަށްތަކެއްގެ މައްޗަށް އެކުލެވޭ ނާޒުކު ތިމާވެއްޓެއް އޮތް މި ރާއްޖޭގެ މުޅި އިޤްތިޞާދު ބަރޯސާވެފައިވަނީ ރާއްޖޭގެ ކަނޑުފަޅުތަކާ ގުޅިފައިވާ ފަތުރުވެރިކަމާ މަސްވެރިކަމުގެ މައްޗަށް. 21 ވަނަ ގަރުނުގެ ޓެރަރިޒަމްގެ ނުރައްކާތެރިކަމުން ދިވެހި ރައްޔިތުންނާ ދިވެހިރާއްޖޭގެ ސަރަޙައްދާ ދިވެހިންގެ އިޤްތިޞާދީ ލޭނާރުތައް ޙިމާޔަތްކޮށް، ދިވެހިރާއްޖޭގެ މިނިވަންކަމާ ސިޔާދަތު ދިފާޢުކުރުމަށް އިސްތިރާޖީ ގޮތުން ޚާއްޞަ ބާރުތަކެއް ދިވެހި އަސްކަރިއްޔާގަ އޮތުމުގެ މުހިއްމުކަން ބޮޑުވުމާއެކު، އެމްއެންޑީއެފްގެ އޭރިއާ އޮފް އޮޕަރޭޝަންގަ ކޮމްބެޓިން ޓެރަރިޒަމް އަދި ޑިރެކްޓް އެކްޝަން އޮޕަރޭޝަންތައް ހިންގުމަށް ޚާއްޞަ ފައުޖެއް އެމްއެންޑީއެފް ސްޕެޝަލް ފޯސަސްގެ ނަމުގަ އުފައްދާފައިވޭ. މި ޚާއްޞަ ފައުޖު އުފެއްދުމަށްފަހު، ފައުޖުގެ ފުރަތަމަ ކޮމާންޑަރެއް ގޮތުގައި އައްޔަންކޮށްފައިވަނީ މިހާރުގެ ވައިސް ޗީފް އޮފް ޑިފެންސް ފޯސް، ބްރިގޭޑިއާ ޖެނެރަލް އަޙްމަދު ޣިޔާސް. އަދި މީގެ އިތުރުން މެރިން ކޯ ސްޕެޝަލް އޮޕަރޭޝަން ގުރޫޕްގެ ނަމުގަ އިތުރު އެލީޓް އެމްފިބިއަސް އެއްގަމު ފައުޖެއް ވުޖޫދަށް ގެނެވިފައިވޭ. މީގެ އިތުރުން މިއަދަކީ ދިވެހިރާއްޖޭ ޤައުމީ ދިފާޢީ ބާރު އިތުރަށް ހަރުދަނާ ކުރުމަށް ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީ ވެރިޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެވަޑައިގެންފައިވާ ވަޢުދާ އެއްގޮތަށް ކޯސްޓް ގާޑް ދެގުނަކުން އިތުރަށް ކުރިއަރުވާ ހަރުދަނާ ކުރުމުގެ ތެރެއިން މެރިޓައިމް ޑޮމޭނުން އަތުވެދާނެ ނުރައްކާތަކާ ކުރިމަތިލުމުގެ ޤާބިލްކަން ދީފައިވާ ކަނޑުމަތީގެ ޚާއްޞަ ފައުޖު ސްޕެޝަލް ބޯޓް ސްކޮޑްރަންގެ ނަމުގަ އުފެދިގެންދާ ތާރީޚީ ދުވަސް. ދުނިޔޭގެ އެހެނިހެން އަސްކަރިއްޔާތަކުގެ އެލީޓް ފޯސްތަކަށް ދެވޭ ތަމްރީނުތަކާ އެއް ފެންވަރަކަށް ދިވެހި އަސްކަރިއްޔާގަ ހިންގޭ މި ތަމްރީނުތަކަކީ ބައިވެރިން ފާސްވާ އިންސައްތަ އެންމެ ދަށް ތަމްރީނުތައްކަން ފާހަގަކުރަން. މިގޮތުން 42 ދަރިވަރުންނާއެކު ފެށި ސެޓްފިކެޓް 4 އިން ސްޕެޝަލް އޮޕަރޭޝަން ކޯސް ފަހަކުން ފަޚުރުވެރިކަމާއެކު މިއަދު ދަސްވެނިވެގެން މިދަނީ ހިތްވަރާ ޢަޒުމް ވަރުގަދަ ޤާބިލު 17 ބައިވެރިން. މި ތަމްރީނު ހިންގާފައިވަނީ ރާއްޖެއާ އަވަށްޓެރި ސްރީލަންކާގަ. އަދި 59 ދަރިވަރުންނާއެކު ލާމު ކައްދޫގަ ފެށި ސެޓްފިކެޓް 4 އިން މެރިޓައިމް ސްޕެޝަލް އޮޕަރޭޝަން ކޯސް އެކަކުން ފަޚުރުވެރިކަމާއެކު މިއަދު ދަސްވެނިވެގެން މިދަނީ ހިތްވަރާ ޢަޒުމް ވަރުގަދަ ޤާބިލު 30 ބައިވެރިން. މި ބައިވެރިން ވަނީ މާތް ﷲ ގެ ވާގިފުޅާއެކު ސިފައިންގޭގަ ހިންގޭ އެންމެ ވަރުގަދަ އަސްކަރީ ތަމްރީނުތައް ފުރިހަމަކޮށް، ހިތްވަރުގަދަކަމުގެ ލާމަސީލު ނަމޫނާ ދައްކައިދީފަ. މި ހިތްވަރުގަދަ ސިފައިންގެ ކާމިޔާބީގެ އަސްލަކީ މި ބޭކަލުންގެ ފަހަތުގައި ތިއްބެވި ކެތްތެރި އަދި ބަދަހި ޢާއިލާކަން ކަށަވަރު. މި ބޭކަލުންގެ މައިންބަފައިންނާ އަނބިދަރީން މި މުއްދަތުގަ ކެތްތެރިކަމާއެކު ވީ މަތިވެރި ޤުރުބާނީކަން ޔަގީން. މިއަދު ދަސްވެނިވާ މެމްބަރުން ޤާބިލު، ހުނަރުވެރި، ހުޝިޔާރު ބައެއް ގޮތުގަ ތަމްރީނުވެގެން މިދިޔައީ، ދިވެހި އަސްކަރިއްޔާގެ ލީޑަރޝިޕުން ސިފައިން ތަމްރީނު ކުރުމަށް ދެއްވާ އިސްކަމާ އަހައްމިޔަތުގެ ސަބަބުން. އަދި މި ދެ ކޯސް ކާމިޔާބު ކަމާއެކު ކުރިއަށް ގެންދުމުގަ މި ދެ ކޯހުގެ ހީވާގި އަދި ހުނަރުވެރި މުދައްރިބުން ރެޔާ ދުވާލު ކުރެއްވި އަގުހުރި ބުރަ މަސައްކަތްތައް ފާހަގަކޮށް، ހުރިހާ މުދައްރިބުންނަށް ނުހަނު އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މިއަދު ދަސްވެނިވެގެންދާ ދަސްވެނިންނަކީ، ދިވެހިރާއްޖޭގެ މިނިވަންކަމާ ސިޔާދަތާ އިސްތިޤްލާލު ޙިމާޔަތްކުރުމަށް މާތް ﷲ ގެ ވާގިފުޅާއެކު ސާބިތުވެ ދެމިތިބޭނެ ބަޔަކު ކަމުގަ ލައްވާށި. އަދި މާތްވެގެންވާ އިސްލާމް ދީނާ މި ލޯބިވެތި ވަޠަން ދިފާޢުކުރުމުގަ ދިވެހި ސިފައިން ކުރާ ކޮންމެ މަސައްކަތެއްގަ ނަޞްރާ ނަސީބާ ކާމިޔާބު މިންވަރު ކުރައްވާށި. މިހާރު ތިޔަ ބޭފުޅުންގެ ކުރިފުޅު މައްޗަށް ރުކުރުވާލެވިފައި އެވަނީ ސްޕެޝަލް ފޯސަސް ފަސްވަނަ ކޮލިފިކޭޝަން ކޯސް އަދި މުޅިން އަލަށް އުފެދިގެންދާ ކޯސްޓް ގާޑް ސްޕެޝަލް ބޯޓް ސްކޮޑްރަންގެ އެއްވަނަ ކޮލިފިކޭޝަން ކޯހުގެ ހިތްވަރުގަދަ ސިފައިން. ދެން އޮންނާނީ ސްޕެޝަލް ފޯސަސް އަދި ސްޕެޝަލް ބޯޓް ސްކޮޑްރަންގެ ހާއްސަ ރަމްޒު ކަމުގައިވާ ފްލޭޝް އަދި މަޤާމުގެ ކުރިއެރުން ހަވާލުކޮށްދިނުން. އާދެ، މި ފްލޭޝް އަދި މަޤާމުގެ ކުރިއެރުން ހަވާލުކޮށްދެއްވުމަށް އެދި، ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ މިއަދު ދަސްވެނިވާ ސިފައިންގެ ލޮބުވެތި އާއިލާގެ ބޭފުޅުންގެ އަރިހުން. ޝުކުރިއްޔާ. އާދެ، ދެން އޮންނާނީ ސްޕެޝަލް ފޯސަސްގެ މެރޫން ބެރޭ އަދި ސްޕެޝަލް ބޯޓް ސްކޮޑްރަންގެ ބްލޫ ބެރޭ ހަވާލު ކޮށްދެއްވުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުމަށް އެދި، ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ، ދިވެހި ރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީވެރިޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން. ޢިއްޒަތްތެރި ރައީސް. އެންމެހާ ހާޒިރީން، ދެން އޮންނާނީ އަލަށް އުފެދޭ ދިވެހިރާއްޖޭގެ މެރިޓައިމް އެލީޓް ޔުނިޓް ކަމަށްވާ ކޯސްޓްގާޑް ސްޕެޝަލް ބޯޓް ސްކޮޑްރަން އިފްތިތާޙު ކުރުމުގެ މި އެލީޓް ޔުނިޓްގެ ރަމްޒު ކަމުގައިވާ ޕެނަންޓް ހަވާލުކޮށްދެއްވުން. ސްޕެޝަލް ބޯޓް ސްކޮޑްރަންގެ ޕެނަންޓް މި ސްކޮޑްރަންއާ ހަވާލުކޮށްދެއްވުމަށް އެދި، ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީވެރިޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން. ޢިއްޒަތްތެރި ރައީސް. މި ޕެނަންޓާ ހަވާލުވެލެވުމަށް ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ، ކޯސްޓްގާޑްގެ ކޮމަޑާންޓް ބްރިގޭޑިއަރ ޖެނެރަލް މުޙައްމަދު ސަލީމްގެ އަރިހުން. އަދި ސްޕެޝަލް ބޯޓް ސްކޮޑްރަންގެ ފަރާތުން މި ޕެނަންޓާ ހަވާލުވެލައްވާނީ، ސްޕެޝަލް ބޯޓް ސްކޮޑްރަންގެ ކޮމާންޑިން އޮފިސަރ ލެފްޓިނެންޓް ކާނަލް އަލީ ނިޔާޒް އަބްދުލް މަޖީދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ދެން މި ރަސްމިއްޔާތުގަ ކުރިއަށް އޮތީ މިއަދު ސިފައިންގެ ސްޕެޝަލް ފޯސަސްއާ ގުޅޭ ފަހުލަވާނުން އަދި އަލަށް އިފްތިތާޙު ކުރެވިގެންދާ ސްޕެޝަލް ބޯޓް ސްކޮޑްރަންގެ ހިތްވަރުގަދަ ކަލާސީނުންނަށް އަޒުމް ލާދިނުން. އަޒުމް ލާދެއްވުމަށް އެދި ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ ވައިސް ޗީފް އޮފް ޑިފެންސް ފޯސް ބްރިގޭޑިއަރ ޖެނެރަލް އަޙްމަދު ޣިޔާސްގެ އަރިހުން. ސަރ. ސްޕެޝަލް ފޯސަސްގެ އަޒުމް. އަހަރެންނަކީ ސިފައިންގެ މީހެއް، އަދި މި ފަންނުގެ މާހިރެއް. މި ލޮބުވެތި ވަޠަނަށް އަހުރެން ހިދުމަތްކުރުމުގަ ތެދުވެރިކަމާ ވަފާތެރިކަންމަތީ ދެމިހުންނާނަން. އަހުރެން ސްޕެޝަލް ފޯސަސްގެ މެމްބަރެއްކަން ހިޔާރުކުރީ، ކުރިމަތިލާން ޖެހިދާނެ ނުރައްކާތައް ދެނެހުރެ، އަމިއްލަ އިހުތިޔާރުގަ. އަހުރެން އަބަދުވެސް ޖިސްމާނީ ގޮތުން ދުޅަހެޔޮ، ނަފްސާނީ ގޮތުން ހުޝިޔާރު، އަދި ރޫޙާނީ ގޮތުން ސީދާ މީހެއްގެ ގޮތުގަ ދެމިހުންނާނަން. ސްޕެޝަލް ފޯސަސްގެ މެމްބަރެއްގެ ގޮތުގަ އަހުރެންގެ ނަފްސާއި، ހަތިޔާރާއި އެހެނިހެން އާލާތް ފުރިހަމަ ގޮތުގަ ބަލަހައްޓާ ދަމަހައްޓާނަން. އަހުރެން އިސްވެ މަގުދައްކާނީ އެންމެ ކުރީ ސަފުން. އަހުރެން ކުޅައަށް ވާޖިބު ކުރާ އެއްވެސް ކަމެއް ނުވުމަކަށް ފުރުސަތެއް ނުދޭނަން. އަހުރެން ފަހުރާއި ހިތްވަރާއެކު ސާބިތުކޮށްދޭނީ، އަހުރެންނަކީ ސިފައިންގެ ތެރެއިން ހާއްސަ ގޮތަކުން ހޮވި، ހާއްސަ ތަމްރީންތަކެއް ލިބިފައިވާ މީހެއްކަން. އަހުރެން އަބަދުވެސް ސްޕެޝަލް ފޯސަސްގެ ފެންވަރު، ގަދަރާއި ޝަރަފް، އަދި ބަދަހި ގުޅުމާއި ރޫހު ހިފަހައްޓާ ދަމަހައްޓާނަން. އަހަރެންނަކީ ސްޕެޝަލް ފޯސަސްގެ މެމްބަރެއް. އަހުރެން ހިދުމަތުގަ ދެމިހުންނާނީ ދިވެހި ރައްޔިތުންގެ ފުރާނައިގެ ހިމާޔަތުގަ. ކޯސްޓް ގާޑުގެ އަޒުމް. ދިވެހިރާއްޖޭގެ ގައުމީ ދިފާއީ ބާރުގެ ކޯސްޓް ގާޑު މީހަކަށް ވީތީ އަހުރެން ފަހުރުވެރިވަން. އިސްލާމީ އަގީދާގަ ސާބިތުވެ ހުރެ، ނަފްސަށްވުރެ ގައުމީ ހިދުމަތް އަހުރެން އިސްކުރާނަން. ގާނޫނީ ކޮންމެ އަމުރަކަށް ކިޔަމަންތެރިވެ، ތެދުވެރިކަމާ އަމާނާތާއެކު ވާޖިބުތައް އަދާކުރާނަން. އިސްލާމް ދީނާއި ދިވެހި ރާއްޖެ ދިފާޢު ކުރުމުގަ އަހުރެންނަކީ ކެރޭ، ހުޝިޔާރު އަދި ގާބިލު މީހެއްކަން ދައްކުވާދޭނަން. ކަނޑުމަގުން އަތުވެދާނެ ކޮންމެ ނުރައްކާ ކުރިމަތިލުމުގަ ރައްޔިތުންގެ ފުރާނަ ސަލާމަތް ކުރުމުގަ އަހުރެން ސާބިތުކަމާއެކު ދެމިހުންނާނަން. ދީނާއި ގައުމުގެ ދުޝްމަނުންނަށް މި ގައުމުގެ އެއްވެސް ޖާގައެއް ނުދޭނަން. އަހުރެން އިބުރަތް ހާސިލް ކުރަނީ ގައުމީ ބަތަލުން ކުރެއްވި މަތިވެރި ޖިހާދު. ދީނާއި ގައުމުގެ ހައްގުގަ ހަށިގަނޑާ ފުރާނައިން ގުރުބާންވުމަށް މާތް ﷲ ގެ ވާގިފުޅާއެކު އަހުރެން އަބަދުވެސް ހުންނާނީ ތައްޔާރަށް. ޝުކުރިއްޔާ ސަރ. ދެން މި ރަސްމިއްޔާތުގަ އޮންނާނީ ސިފައިންގެ ލަވަ. ލަވަޔަށް އިޙްތިރާމް އަދާކުރުމުގެ ގޮތުން އެންމެހާ ބޭފުޅުން ވެސް ކޮޅަށް ތެދުވެވަޑައިގަތުމަށް ދަންނަވަން. އައްސަލާމު ޢަލައިކުމް ޢިއްޒަތްތެރި ރައީސް. ނަޞްރު ދުވަހު މުނާސަބަތުގަ ބޭއްވުނު ސިފައިންގެ އަސްކަރީ ހުށަހެޅުން ނިމުނީ. ލަޝްކަރު ފަސޭހަ ގެނައުމުގެ އިޒުނައަށް އެދި ދަންނަވަން ޢިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ ޢިއްޒަތްތެރި ރައީސް. ލަޝްކަރޭ ކޮއްޅަށް ގާ! ފަސޭ! އާދެ، މި ރަސްމިއްޔާތުގެ އެންމެ ފަހު އައިޓަމެއް ގޮތުގަ ދެން އޮންނާނީ މި ރަސްމިއްޔާތުގެ އޮފިޝަލް ފޮޓޯ ނެންގެވުން. ލޯބީގެ ހައްދުގަ މިތާ ޤުރުބާންވުމަށް ފަހެއް ނެތޭ. ލޯތަކުގެ ކުރިމަތީ ވަނީ ފުރިހަމަ ޝަހީދުވާ ހިތޭ. އިރު އިރުކޮޅާ އަންނަހާ ދުޝްމިންތަކުންގެ ކުރިމަތީ ބިރު ނެތި ފުރާނަ ނެރިލުމާ ގައުމަށްޓަކާ އުޅޭ ހިތޭ. ދަރަމުން އެދާ ދެރުންތަކާ ޝުކުރެއް އަދާކުރަން ހިތާ، ޝަރަފެއްގެ ނަން މި ހޯދުމާ ނަފްސުން ފިދާވެދާ ހިތޭ. ދެޔާ ފުރާނަޔާ އޮހޮރާ މިތާނގެ ކުރިމަތީ ނައްޓާ ފުރާނަ ހަށިގަނޑުން ކަށްވަޅު ތެރޭ ނިދާ ހިތޭ. ލޯބީގެ ހައްގުގަ މިތާ ޤުރުބާންވުމަށް ފަހެއް ނެތޭ. ލޯތަކުގެ ކުރިމަތީ ވަނީ ފުރިހަމަ ޝަހީދުވާ ހިތޭ. މެރިގެން ދެލޯ މި ފަސްގަނޑުން. އާދެ، މިހާ ހިސާބުން މި ރަސްމިއްޔާތުގެ ނިމުމަކަށް އައީ. ނަޞްރުގެ ދުވަހުގެ މުބާރިކްބާދީ ތިޔަ އެންމެ ބޭފުޅުންނަށް އަރިސް ކުރަމުން ވަކިވެލާނަން. ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އަޅުގަނޑުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ސިފައިންގެ އަސްކަރީ ހުށައެޅުން ޖުމްހޫރީ މައިދާނުން ވަގުތުން. އާދެ، މި އަސްކަރީ ހުށައެޅުމުގަ ވަނީ ނަޞްރުގެ ދުވަހުގެ މުނާސަބަތުގަ ސިފައިންގެ ޚާއްޞަ ހަރަކާތްތައް މި ދައްކާލާފަ. އާދެ، މިގޮތުން މި ސަރަހައްދުގަ ކުރިއަށް ގެންދިޔަ މިލިޓަރީ ޑިސްޕްލޭއިން ފެނިގެން ދިޔައީ، ދިވެހި ރާއްޖެއަށް ނުރައްކާތެރި ޓެރަރިސްޓު ހަމަލާއެއް ކުރިމަތިވުމުން، އެ ހަމަލާ ނާކާމިޔާބު ކޮށްލުމަށް ދިވެހި ސިފައިން ހަރަކާތްތެރިވާ ގޮތް. އަދި ރާއްޖޭގެ ބައެއް ސަރަހައްދުތަކުގަ ހަރަކާތްތެރިވަމުންދިޔަ ދުޝްމަނުންގެ ހަރަކާތްތަކުން ދިވެހި ރާއްޖެ ސަލާމަތް ކުރުމަށްޓަކާ ދިވެހި ސިފައިން ހިންގާ މިލިޓަރީ ހަރަކާތްތައްވެސް މި ތަނުން ފެނިގެން ދިޔަ. އެގޮތުން ދިވެހިންގެ ބަޔަކު ރަހީނު ކުރުމުން އެމީހުން ސަލާމަތް ކުރުމަށްޓަކާ ދިވެހި ސިފައިން މަސައްކަތް ކުރި ގޮތުގެ ހަރަކާތްތައްވެސް ވަރަށް ބޮޑަށް މި ތަނުން ދައްކުވައިދިން. އަދި ދިވެހި ސިފައިންގެ އަސްކަރީ ޤާބިލްކަން ހުރި މިންވަރު މަންޒަރުވެސް މި ހަރަކާތުގެ ތެރޭގަ ވަނީ ދައްކާލާފަ. އަދި މި ހަރަކާތުގެ ފަހުން ވަނީ ސިފައިންގެ ސްޕެޝަލް ފޯސްގެ ފަސްވަނަ ބެޗުގެ ދަސްވެނިވުން ވެސް ކުރިއަށް ގެންގޮސްފަ. އަދި އެ ދަސްވެނީންނަށް ފްލޭޝް އަދި ރޭންކް ހަވާލުކުރީ އެ ދަރިވަރުންގެ ބެލެނިވެރިން. އަދި މި ރަސްމިއްޔާތުގަ ވަނީ ސްޕެޝަލް ބޯޓް ސްކޮޑްރަން ވެސް އިފްތިތާހު ކޮށްފަ. މީ ރާއްޖޭގެ ކޯސްޓް ގާޑުގެ ޤާބިލްކަން އިތުރު ކުރުމަށްޓަކާ، އިތުރު ކުރުމުގެ ޚާއްޞަ ހަރަކާތެއް. އެއީ މި ކަނޑު އަޑީ ޤާބިލްކަން، ސިފައިންގެ ހުރި ޤާބިލްކަން އިތުރު ކުރުމަށްޓަކާ ކުރިއަށް މި ސިފައިންގެ ތެރެއަށް އިތުރު ކުރެވުނު ޚާއްޞަ ބާރެއް. މީގެ އިތުރުން ފްލޭޝް އަދި ރޭންކް ހަވާލު ކުރުން ވެސް ކުރިއަށް ދިޔަ. ހަމައެހެންމެ ބެރެއާ ސްޕެޝަލް ބޯޓް ސްކޮޑްރަންގެ ޕެނަންޓު ހަވާލު ކޮށްދެއްވީ ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީވެރިޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މީގެ އިތުރުން ވެސް ސިފައިންގެ އަސްކަރީ ބޭންޑުގެ ހަރަކާތްތަކެއް ވެސް މި ސަރަހައްދުން ފެނިގެން ދިޔަ. އަދި މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މިދިޔަ ސިފައިންގެ އަސްކަރީ ހަރަކާތްތައް ދައްކާލުމުގެ ހާއްސަ ހަރަކާތް ނިންމާލާފަ މި ކަވަރޭޖު ނިންމާލާފަ ވަކިވެލާނަން. ނިންމާލުމުގެ ކުރިން ތިބޭފުޅުންނާ ހަމަޔަށް މި ނިމިގެން ދިޔަ ހާއްސަ ހަރަކާތުގެ އުއްސަލިތައް ކުރުގޮތަކަށް ހިއްސާކޮށްލާނަން. ވައްސަލާމް ޢަލައިކުމް. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ދެންމެ މި ގެނެސްދިނީ ޖުމްހޫރީ މައިދާން ސަރަހައްދުގަ ކުރިއަށް ދިޔަ ސިފައިންގެ އަސްކަރީ ހުށަހެޅުން. މި ހުށަހެޅުމުގެ ތެރެއިން އަޅުމެންނަށް ސިފައިންގެ ފަރާތުން ފެނިގެން މި ދިޔައީ ރާއްޖެއަށް މި އުދުވާނީ ހަމަލާއެއް ދޭ ފަދަ ހާލަތެއް ކުރިމަތިވެއްޖެ ކަމުގަ ވަނީނަމަ، ސިފައިންގެ އެކި ބާރުތަކުން ހަރަކާތްތެރިވާނެ ގޮތުގެ އަސްކަރީ ހުށަހެޅުމެއް އެބޭފުޅުން މިވަނީ ހުށަހަޅުއްވާ ދެއްވާފަ. މިގޮތުން ހަމަ އަޅުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަވެގެން ދިޔަ ނޮވެމްބަރު 3، 1988ގެ މި އުދުވާނީ ހަމަލާއަށް ފަހު، ސިފައިންގެ އަސްކަރީ ބާރުތައް އެކި ގޮތްގޮތަށް ތަމްރީންތައް ހޯދާ އަދި ދުނިޔޭގެ އެކި އެކި ޤައުމުތަކާ ގުޅިގެން މި ކުރެވުނު އެކި އެކި